ప్రజలు పన్నుల రూపంలో కట్టిన పైకం రూపాయి కూడా ఎక్కువ ఖర్చు చేయొద్దని ముగ్గురు మంత్రులు ఒకటే గాలి మోటార్ వేసుకొని పేరంటాలకు హాజరు పడుతురట. కాన్వాయిల పోతే ఖర్చు ఎక్కువ అవుతుందని హెలికాప్టర్లో పోతురట. కాన్వాయిల కంటే గాలి మోటార్లకే తక్కువ ఖర్చా, అట్లే బలన్నరే బాలన్న అంటారా? అద్దంకి సార్ అన్నాడు. ఇనుండ్రి అయ్యా అద్దంకి గారు, రాజుల సొమ్ము రాళ్లపాలన్నట్టు ప్రజలు పన్నుల రూపంలో కట్టిన పైకం మీ మంత్రుల పర్యటనల పాలు చేస్తలేరా? వీళ్ళు హెలికాప్టర్ల గురించి మాట్లాడుతుంటారు. మంత్రులు హెలికాప్టర్లో పోయేది ఏంటంటే ఒక మంత్రికి ఉండే కాన్వాయ్ ఎంత ఉంటుంది, ముగ్గురు మంత్రులు పోతే ఎంత ఆర్థిక భారం ఉంటుంది, ఒక హెలికాప్టర్కి ఎంత అవుతుంది? ఇన్నరా కాంగ్రెస్ పార్టీ లీడర్ కమ్ ఎమ్మెల్సీ దయాకర్ సార్ ఏమంటున్నాడో. అయ్యా అద్దంకి గారు, మరి మంత్రులు ఒక్కొక్కరు కాన్వాయిలో పోతే ఖర్చు ఎంత అవుతుంది, గాలి మోటార్లో పోతే ఖర్చు ఎంత అవుతుందో పబ్లిక్కు లెక్కలతో సహా తెలిస్తే మిమ్మల్ని ఎందుకు సారు లీడర్లను చేసి గాలి మోటార్ల షికారులు చేసేంత స్థాయికి తీసుకుపోతారు? మీరంతగానం యుగురంతో సర్కారు పైకంను ఖర్చు చేయకుండా కమాలు కడుతుండ్రంటే మరి ఎందుకు సారు ఎన్నికల ముంగట ఇచ్చిన 6 గ్యారెంటీలు అమలు చేస్తలేరు? ఎందుకు సారు అన్నదాతలను ఆదుకుంటలేరు? ఎందుకు సారు అమ్మలక్కలను కోటీశ్వరులను చేస్తలేరు? మీరు ఎమ్మెల్సీ గిరి ఎక్కినాకనన్నా ముఖ్యమంత్రి సార్తో ఈ ముచ్చటాన్ని చెప్పి ఇప్పటికైనా ప్రజల గురించి ఆలోచిస్తారేమో అనుకుంటే మంత్రుల పర్యటన ముంగటేసి వాళ్ళ గాలి మోటార్ ఖర్చుల గురించి గాలి మాటలు చెప్పబడితిరి. పనికిరాని ముచ్చట్లు ముంగటేసుకొని ఇట్లా పొద్దువోవుడు కొత్తగా ఎమ్మెల్సీ అయిన మీకన్నా అసలు మంచిగా అనిపిస్తున్నదా అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు.